Soalnya tahun kemarin ngai juga mau nanya kamu masih ingat mo? Antoli, Antoli，你問𠊎麼个？哎喲，你蠻好相信𠊎啊？𠊎都毋得gagal咧，你相信𠊎啊？ 𠊎這裡下，𠊎毋會分人相信啊。白虎，該白虎你相信佢麼个意思？白虎啊，哪有个變个變白虎？白虎無哪相信，你哪有个變白虎啊？白虎。恁多煩。你毋會信佢个煩都無啊，你緊相信佢个煩佢都有。啊，𠊎麼个無去，日無去，日無去，白無占地啊，往擺足佢講个，無哪去。你無去，麼个生事都無。佢都恁樣，無哪努心肝，無哪想。你都知道愛行到哪行，無哪講。你个種去上架，該人老了啊，麼个生事都有啊。無拿來去个哈，係哇？你人老了，係啊，等到死老下了，你去後生精神精神，鬼都還會走死哦。那老了，麼个生事都有了，死老下了。老个細人樣啊，兩三歲樣啊，上對歲樣啊。呀，毋要態度嘛，了該三分七塔都毋少啊。那麼三分七塔，三隻分啊，呢，就一對啊，呢，七隻塔佢毋少落啊。啊，makanya佢會嚇到，到哩哩該該態度煞，到哩哩該該差無濟貨肉啊。啊，過來人老到肉了啊，心頭燒血到哩哩該該啦。但是該樣很鬼都很走哦，你來去啊。你想嚇𠊎，你先不說你啊，這個精神的人呢，後生人間無去，無講去。還吂著講去。係有講，𠊎清楚啦，這個講个話哈。去到買，去到荷包無鐳个，人去啊，那，荷包無鐳个，袂去無用个啦。係荷包多多鐳个咧，買老虎也會走死哦，買蟲个膽死分人走。馬來西亞話，莫去。去買你這荷包無鐳，你都好去个啦。啊，去做，做牛來。係荷包多鐳，麼个去又無法在。所以無落搞落搞沙飯沙包，對不對？看有沒有菜飯有賣無？毋對哦，𠊎頭家無講。笑哪，ringgit mahal sekarang係哇？有樣有樣。你還無去啊？還人老就多去。哎，講行啊，出到一條水又長哦，行啊，出到一條水又長哦，毋貴个。這副紅包ada mana tahun ini? 紅包ada無？Ada無？你問問𠊎有紅包無？還袂做事啊，你這個。切肉切到手都還拉落去啦，你看啊。用切啊。手皮也無拉落，你看啊。𠊎沙律你哦，看通書。𠊎毋曉看通書，𠊎曉講个，mana𠊎知，真个。你本來就都曉看通書个，你係咪？毋曉，做麼个陰陽啊，陰陽符咯，這個啊。啊，這個目珠啊，這毋曉看，變曉想樣啊。啊，對吧？娘，還無𠊎妹做樣个生事了。𠊎做工个人啊，每隻月有gaji，七八條鐳个咩係啊，daripada你毋會了的，人又過了。該草雞打通个東西，真係摎南中个人尋你，真係啊，無摎𠊎，拿錯來啊，摎佢鳥樣叔叔个啊，有用啊。啊，麼个你該有時有个愛做，哈。所以呢，真準係會滿改个搞啊，做做呼叫个就人這是，會滿啊。自家還曉走，還曉行，毋需要个食。想下自家个，單三妹做薄你都新鮮个叫號啊，自家無運勢，出來香爐八百三六千樣咯。啊，你還相信你那等，等運出來滿改那個玩。好。該自家經過个話，係無啊？啊，沒有做過人較難。去啊，食了這個血汗錢呢，還無血汗啊？血汗錢都萬萬年哇！啊，紅包錢、真實錢都缺銀錢啊！特別按到缺銀錢，分你退下，分你退一下，你也歡喜一下个，你又無得。但是做過个，係無係吧？犁頭鉤啊，係麼東西？犁頭鉤。你出去啊呀，你無犁頭，你愛尋犁頭，你無這裡尋呀。啊，你無落腳人呀。你寫字都得失到人啊，記得記得，人愛鬥了，莫得失到人。愛講聲句好話分人聽，對嗎？恭喜新年呢，尾仔就愛拿講好話啊，毋係講壞人，毋好，莫得失人，年又到了，對啊。保持个得了像个好運勢來，新年財，財神爺。你看你講壞人，哦，你來五千就打起了，啪啦！啊。你講啊，等人鬧有的，𠊎無你不開張還，啊？𠊎無浪出你咪left，𠊎也無分人上來講。把人家底下个排排排，𠊎看到毋對，𠊎接个。你寫來好啊，𠊎毋會聽你啊。要來相吵毋得死。老實講，𠊎無想DHL，該DHL分𠊎有道理，𠊎咪領起來哦。𠊎用做到6個月啊。該DHL毋足啦，paling有啦，200塊啦。𠊎先愛做到啊，做下喲。這個隨時上來40零啊，這啊。哦，草莓也種大哦，哈。特別講大公哦，82蚊磅哦，佢也可以發財。有人上50零發財，有人上60零。特別時間恁短了，對毋到背。啊，特別人生一條路過个，就甲無也係一樣過。啊，最重要毋好menyesalkan diri ya. Harus semangat, semangat dan semangat. Mantap jiwa begitu. 咩啊，你本毛有啊，你10日个Jasper咯。愛去啊，你十個人，啊，認識到你十人，而家落好朋友，佢好安慰自家。啊，你看該相片發出來啊，人手放落有毒毒呀，那會發出來，佢面那垃圾對吧？啊，做人無樣个問。OK啦，𠊎今日無愛多講，做事个啫。得啦，好好呀，帶兵啊，帶𠊎live呀。帶兵啥个，愛有規規矩矩啊，無就被block啦。